여러분 안녕하세요. 1원입니다. 오늘도 3연요법 중에 비염 완화, 예방에 좋은 3가지 혀를 소개해드리려고 합니다. 코 막힘, 콧물, 재채기 때문에 힘드시죠? 아침에 일어나면 코가 꽉 막혀서 숨쉬기도 힘들고 훌쩍거리는 소리 때문에 주변 사람 눈치 보기도 하고 생각만 해도 괴롭네요. 오늘은 이 지긋지긋한 비염, 코 막힘을 시원하게 뚫어줄 특급 비법, 바로 3연요법에 대해 이야기해보려고 합니다. 병원 갈 시간도 없고 약 먹는 것도 지겨운데 효과는 빵빵 터지는 꿀팁. 지금부터 시작해볼까요? 시작하기 전에 구독 한번 클릭으로 간단한 스트레칭 해볼까요? 감사합니다. 우선 비염이 뭔지 정확히 알아야겠죠? 비염은 코 점막에 염증이 생기는 질환인데요. 감기랑 비슷해 보이지만 콧물, 재채기, 코 막힘, 가려움 등의 증상이 2주 이상 지속된다면 비염을 의심해봐야 합니다. 알레르기성 비염, 만성 비염 등 종류도 다양한데요. 오늘 알려드릴 혈자리 지압은 어떤 비염에도 효과가 있다는 사실. 혹시 나는 비염 아닌데 라고 생각하시는 분들 계신가요? 물론 비염이 아닐 수도 있습니다. 하지만 코 막힘, 콧물, 재채기 증상이 자주 나타난다면 혹시 모를 비염의 가능성을 열어두고 오늘 알려드릴 혈자리 지압을 시도해보는 것도 좋은 방법입니다. 어차피 좋은 혈자리 지압은 건강에도 좋으니까요. 자, 그럼 비염의 원인에 대해 조금 더 자세히 알아볼까요? 비염은 다양한 원인으로 발생할 수 있습니다. 알레르기, 감기, 바이러스 감염, 유전적인 요인, 환경적인 요인 등등 정말 다양한 원인이 비염을 유발할 수 있어요. 특히 요즘처럼 미세먼지가 심한 날에는 코 점막이 자극을 받아서 비염 증상이 더욱 심해질 수 있습니다. 실내외 온도차가 심한 환절기에도 비염 환자들이 고생하는 경우가 많죠. 그러니 자신이 어떤 종류의 비염인지, 어떤 원인으로 비염이 생겼는지 정확히 파악하는 것이 중요합니다. 하지만 너무 걱정하지 마세요. 오늘 알려드릴 혈자리 지압은 어떤 원인의 비염에도 효과가 있으니까요. 자, 그럼 본격적으로 비염에 좋은 혈자리들을 알아볼까요? 오늘 소개할 혈자리들은 아주 쉽고 간단해서 누구나 따라할 수 있어요. 손가락만 있으면 오케이. 각 혈자리별 효과와 지압 방법을 자세히 알려드릴 테니 집중해서 따라해보세요. 영양혈. 위치. 콧방울 옆 움푹 들어간 곳에 위치해 있어요. 코 옆 살짝 들어간 곳을 찾으시면 됩니다. 거울을 보면서 찾으면 더 쉽겠죠? 지압 방법, 양쪽 영양혈을 검지 혹은 중지 손가락으로 지그시 눌러주세요. 5초 정도 유지했다가 떼는 것을 10회 정도 반복합니다. 혹은 원을 그리면서 마사지 해줍니다. 이때 숨을 깊게 쉬면서 지압하면 더욱 효과가 좋겠죠? 코로 깊게 숨을 들이쉬고 입으로 천천히 내쉬면서 지압해보세요. 효과. 코 막힘, 콧물, 재채기 완화의 특효. 코 주변 혈액순환을 도와 코 점막의 염증을 가라앉혀줍니다. 특히 코 막힘으로 고생하시는 분들에게 강력 추천. 상영양혈. 위치. 콧방울 옆 영양혈 바로 위쪽. 코 옆의 작은 오목한 부분으로 코막힘이나 비염에 자주 자극하는 자리입니다. 지압 방법, 양쪽 상영양혈을 검지 혹은 중지 손가락으로 지그시 눌러주세요. 역시 5초 유지 10회 반복. 너무 세게 누르지 않도록 주의하세요. 살짝 아픈 정도가 적당합니다. 혹은 원을 그리면서 마사지 해줍니다. 효과. 코막힘, 재채기, 콧물 완화. 만성 비염, 축농증이 있으신 분들에게 특히 좋습니다. 인당혈. 위치. 양쪽 눈썹 사이, 미간 중앙에 위치해 있어요. 양 눈썹 사이에 정중앙, 살짝 움푹 들어간 곳을 찾으세요. 거울을 보면서 정확한 위치를 확인하는 것도 좋겠죠? 지압 방법. 인당혈을 검지 혹은 중지 손가락으로 지그시 눌러주세요. 5초 유지 10회 반복. 혹은 원을 그리면서 마사지 해주셔도 됩니다. 이마주름 예방에도 도움이 된답니다. 꿀팁. 인당혈을 지압할 때는 눈을 감고 편안하게 숨을 쉬면서 지압해보세요. 효과. 코 막힘, 콧물 완화는 물론 집중력 향상에도 도움이 됩니다. 답답한 코를 뻥 뚫어주는 시원함을 느껴보세요. 특히 시험을 앞둔 수험생이나 집중력이 필요한 분들에게 추천합니다. 혈자리 지압의 효과를 더욱 높이는 방법. 몇 가지 팁을 알려드릴게요. 이 팁들을 활용하면 혈자리 지압 효과를 더욱 톡톡히 볼 수 있을 거예요. 따뜻하게 해주세요. 혈자리 지압 전에 따뜻한 물수건으로 코 주변을 찜질하거나 따뜻한 물을 마시면 혈액순환에 더욱 도움이 됩니다. 따뜻한 차를 마시면서 지압하는 것도 좋은 방법이겠죠? 규칙적으로 해주세요. 하루 2번에서 3번 꾸준히 지압해주는 것이 중요합니다. 잊지 않도록 알람을 맞춰주는 것도 좋은 방법. 아침에 일어나자마자 점심 식사 후 잠들기 전에 지압하는 것을 추천합니다. 무리하지 마세요. 지압 시 통증이 심하거나
불편함이 느껴진다면 즉시 중단하세요. 너무 세게 누르면 오히려 안 좋을 수 있습니다. 살짝 아픈 정도, 기분 좋은 통증을 느끼는 정도로 지압하는 것이 좋습니다. 생활 습관 개선. 혈자리 지압과 함께 충분한 수면, 적절한 습도 유지, 금연 등 건강한 생활 습관을 유지하는 것이 중요합니다. 특히 실내 습도를 40%에서 60%로 유지하는 것이 좋습니다. 가습기를 사용하거나 젖은 수건을 걸어두는 것도 도움이 됩니다. 자, 오늘 우리는 비염에 좋은 혈자리 지압법을 알아봤습니다. 영양혈, 상영양혈, 인당혈. 이 세 가지 혈자리만 기억하면 코 막힘, 콧물, 재채기, 이제 안녕. 물론 혈자리 지압만으로 비염을 완전히 치료할 수는 없지만 증상 완화에 큰 도움을 줄 수 있다는 사실. 병원 가기 전에, 약 먹기 전에 오늘 배운 혈자리 지압부터 한번 해보세요. 꾸준히 실천하면 분명 좋은 결과가 있을 거예요. 마지막으로 이 영상 도움이 되셨다면 구독, 좋아요 부탁드립니다. 오늘 알려드린 혈자리 지압법 잊지 말고 꼭 실천해보세요. 건강한 코, 맑은 숨, 시원한 하루. 응원합니다. 오늘도 건강한 하루 보내시고 다음 영상에서 또 만나요. 안녕.